सिनेमैटिक शॉट्स देखो ना टीप అని చెప్తే నోవలను ఏ రాన్ నేను మీ ధనంద్ర వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఈ రోజు మనం వచ్చేసి మన బైక్ రివ్యూ అయితే చేయబోతున్నాం అన్నమాట. ఈ బైక్ గురించి చాలా మందికి తెలిసిండొచ్చు. మళ్ళీ ఎందుకు రివ్యూ చేస్తున్నానంటే 3 years బ్యాక్ నుంచి మనం 3 years బ్యాక్ అయితే కొన్నాం అనమాట ఈ బైక్ ని. ఇప్పటికైతే 3 years అయింది అనమాట. 2019 అయితే కొన్నాం. అండ్ మన బ్యాటరీ ప్రాబ్లం వల్ల ఢిల్లీకి అయితే వెళ్ళింది అనమాట. అండ్ ఇప్పుడైతే ఆ బ్యాటరీ మళ్ళీ తిరిగేసి వచ్చేసింది అనమాట. అందుకని మళ్ళీ రివ్యూ అయితే చేస్తున్నాను. అండ్ ఈ బండి గురించి ఎక్కువ చెప్పాలనుకోవట్లేదు. ఓకే ఫ్రెండ్స్, రివ్యూలోకి అయితే వెళ్ళిపోదాం. ఛానల్కి ఉపేంద్ర గారి షార్ట్ బ్లాగ్స్ బ్రో అయితే ఒక వీడియో పెట్టాం కర్నూలు దగ్గర. ఆ వీడియోకి మీరు ఇచ్చిన రీచ్ ఎంత అంటే ఇక్కడ చూపిస్తున్నా చూడండి, అంత రీచ్ అయితే ఇచ్చారు. చాలా థ్యాంక్స్ అన్న ఉపేంద్ర గారి బ్లాగ్స్ బ్రోకి కూడా థ్యాంక్స్ అయితే చెప్పు. ఓకే ఫ్రెండ్స్, బైక్ రివ్యూలోకి అయితే వెళ్ళిపోదాం. ముందర వచ్చేసి మనకి ఇలా అయితే డిస్ప్లే ఉంటుంది అనమాట. ఇది వచ్చేసి బ్యాటరీ ఛార్జింగ్ అనమాట. ఇది రేజ్. ఇది మనం టోటల్ ఎన్ని కిలోమీటర్స్ తిరిగామనేది, మనం బండి స్టార్ట్ చేసినప్పుడు ఎన్ని కిలోమీటర్స్ తిరిగామనేది ఇది టైం అనమాట. అండ్ సైడ్ ఇండికేటర్స్, లెఫ్ట్ సైడ్ ఇండికేటర్, రైట్ సైడ్ ఇండికేటర్స్ అనమాట. అండ్ హెడ్ ల్యాంప్. హార్న్స్ వచ్చేసి దీనికి 2 టైప్స్ అయితే ఉంటాయి అనమాట. అంటే 2 సైడ్స్ ఉంటాయి. ఇక్కడ వైపు ఉంటుంది అనమాట హార్న్స్. ఇక్కడ 2 వైప్స్ అయితే 2 సైడ్స్ అయితే ఉంటుంది అనమాట. అండ్ నెక్స్ట్ వచ్చేసి మనకి బ్యాటరీ తీయాలనుకుంటే ఇలా అనేస్తే అయిపోతుంది అనమాట. ఇక్కడ వచ్చేసి మనకి బ్యాటరీ అయితే ఉంటుంది. ఇది మన న్యూ బ్యాటరీ అనుకోండి. లాస్ట్ టైం ఉన్న బ్యాటరీ ఇది కూడా ఇక్కడ వేస్తాను చూడండి సైడ్కి. అండ్ దీనికి వచ్చేసి 2 టైప్స్లో ఛార్జింగ్ అయితే పెట్టుకోవచ్చు. ఫస్ట్ టైప్ వచ్చేసి మనం ఎప్పుడైనా రైన్ సీజన్లో అయితే దీన్ని ఇలా తీసేసి మొత్తం మీద ఈ బ్యాటరీ ఇలా అయితే ఛార్జింగ్ పెట్టవచ్చు. అండ్ ఇంకొక టైప్ ఉంటుంది అనమాట. దీనికి ఛార్జింగ్ పెట్టుకోవడానికి అయితే ఇక్కడ కూడా ఉంటుంది. అండ్ సైడ్ యాక్సెసరీస్ చూసుకున్నట్టయితే మనకి ఇవన్నీ యాక్సెసరీస్ అనమాట. ఈ ఫుడ్స్ పెట్టుకోనికే కానీ ఇవన్నీ కూడా మొత్తం యాక్సెసరీసే ఉంటాయి. అండ్ మిర్రర్స్ అన్నీ కూడా చాలా బాగుంటాయి చూడండి. ఇది వచ్చేసి మీకు ఇంకొక విషయం అయితే దీంట్లో ఉందన్నమాట. ఇది వచ్చేసి మనకి ఫుల్లీ లైసెన్స్ లేదనమాట. దీనికి రిజిస్ట్రేషన్ ఉండదు, లైసెన్స్ కూడా అవసరం లేదనమాట. చిన్నపిల్లలు కూడా నడపొచ్చు అనేసి ఒక వాళ్ళైతే చెప్పడం జరిగింది. మీకు రీజన్ చెప్తాను చూడండి. ఇక్కడ చూడండి, ఇది వచ్చేసి గ్రీన్ కలర్ నెంబర్ ప్లేట్తో ఉంటుందన్నమాట. గ్రీన్ కలర్ నెంబర్ ప్లేట్ అంటే ఈవీ అని మనకి గుర్తు, కానీ ఇక్కడ నెంబర్ అయితే ఏం లేదు చూడండి. నెంబర్ లేదంటే రిజిస్ట్రేషన్ లేదన్నమాట. రిజిస్ట్రేషన్ లేదంటే చిన్నపిల్లలు నడపొచ్చు అనేసి చెప్పారనమాట. ఇంకా ఆల్వేస్ రైడ్ ఎక్స్పీరియన్స్ అయితే ఈరోజు మీతో పంచుకుందాం. రైడ్ చేస్తూ కూడా చూద్దాం ఎలా ఉంది ఏంటి అనేది మీతో నేనైతే చెప్తాను. దీంట్లో వచ్చేసి 2 టైప్స్ అయితే ఉంటాయి అన్నమాట. మనకి నార్మల్ బైక్స్లో గేర్స్ ఎలా ఉంటాయి, దీంట్లో కూడా అలా గేర్స్ అయితే ఉంటాయి. ఫస్ట్ వచ్చేసి ఈకో మోడ్, సెకండ్ వచ్చేసి స్పోర్ట్స్ మోడ్ అనమాట. ఇది ఎక్కడ ఉంటుందంటే ఎక్సలేటర్ పక్కనే ఉంటుందన్నమాట. ఇలా ఉందంటే ఇది ఈకో మోడ్లో వచ్చేసి 25 స్పీడ్ అయితే వస్తుంది. స్పోర్ట్స్ మోడ్లో వచ్చేసి మనకైతే 40 స్పీడ్ వస్తుంది అనమాట. అది కూడా మెయిన్ రోడ్స్లో అయితే. మనకి ఇది నార్మల్ మైలేజ్ స్పోర్ట్స్లో వచ్చేసి 30 కిలోమీటర్స్ అయితే ఇస్తుంది. మన ఈకో మోడ్లో వచ్చేసి 50 కిలోమీటర్స్ అయితే ఇస్తుంది అనమాట. నన్ను అడిగితే టౌన్లో అంటే మామూలు సిటీస్లో తోలడానికి అయితే ఇది చాలా బాగుంటుంది అనేది నా ఫీలింగ్ అనమాట. ఇది ఎక్కడ ఉంటుందంటే మోరల్ హోటల్ అని ఉంటుంది అనమాట కర్నూలులో. మోరల్ హోటల్ ఇక్కడైతే ఫోటో వేస్తాను చూడండి. అండ్ లొకేషన్ కూడా పిన్నిడ్ కామెంట్లో పిన్ చేశాను, మన డిస్క్రిప్షన్లో అయితే పిన్ చేస్తాను చూడండి ఎవరన్నా. అక్కడ మనకి మోరల్ హోటల్ వెనకాల ఒకినోవా షోరూమ్ అని ఉంటుంది అనమాట. గ్రీన్ వెహికల్స్ అని. అక్కడైతే
వెహికల్స్ అన్నీ కూడా దొరుకుతాయి. అండ్ న్యూ వెహికల్స్ కూడా లాంచ్ చేయడం అయితే జరిగింది. అవి కూడా తొందరలోనే రివ్యూ అయితే చేద్దాం. అండ్ ఇంకా దీని గురించి రైడ్ ఎక్స్పీరియన్స్ అంతా కూడా చెప్పాను కదా. దీన్ని వచ్చేసి మనం ఈకో మూడ్లో స్పోర్ట్స్ అయితే నడపచ్చు. అండ్ స్పోర్ట్స్ మూడ్లో అయితే చాలా బాగుంటుంది, ఈకో మూడ్లో కూడా బాగుంటుంది. రైడ్ గురించి అయితే నా వర్క్ అయితే సూపర్ హ్యాపీ అనమాట. సిటీలో తోడడానికి కానీ ఎక్కడికైనా కానీ. అండ్ మనం లాంగ్ అయితే దీంట్లో అయితే వెళ్ళలేము, ఇది ఒక్కటే అనమాట దీంట్లో మనకి బెనిఫిట్ లేనిది, అంతే తప్ప ఇంకా అన్నీ కూడా బెనిఫిటే అనమాట. ఓకే గాయస్, మీ వల్ల ఇప్పుడైతే నాకు 1558 సబ్స్క్రైబర్స్ అయితే వచ్చారు. ఇక్కడ వేస్తున్నాను చూడండి. అండ్ మీ సపోర్ట్ ఇలాగే ఉంటే మనం 2000 సబ్స్క్రైబర్స్కి తొందరలోనే రీచ్ అయిపోతాం. వీడియోస్ ఎందుకు రావట్లేదని అడగవచ్చు. FA1 ఎగ్జామ్స్ ఉండడం వల్ల అయితే వీడియోస్ చేయడం అయితే జరగట్లేదు. ఇప్పటి నుంచి డైలీ వీడియోస్ పెట్టడానికి అయితే ట్రై చేస్తాను. కనీసం సండే వీకెండ్లో అయినా వీడియోస్ పెట్టడానికి అయితే ట్రై చేస్తానని చెప్తున్నాను. సినిమాటిక్ షార్ట్స్ తీపోనా తీపో అని చెప్తే నవ్వలను చెప్తే అర్థం కాదానికి తీపో అని చెప్తే నవ్వలను అర్థం కాదానికి. కెమెరా పని చేయి, ఫస్ట్ కెమెరా పని చేయి.